호시곤 어떻게 보셨습니까? 아 저는 사실 그 절크 코치님들을 네. 저스트 절크 코치님들을 2015년도 바디락 대회가 있었는데 세계 바지락 대회가 대회요? 바디락이라고 이제 세계 대회가 있어요. 근데 이제 거기서 저는 서천에서 한 줄 알고. 예, 죄송합니다. 거기서 이제 하회탈을 쓰고 한복을 입고 이제 네. 춤을 췄던 게 있는데 저 사실 그때부터 팬이었어요. 네. 저스트 아, 절크 감사합니다. 분들. 감사합니다. 분명 나 여기 있어. 완전 저스트 절크 스타일의 나레이션 퍼포먼스와 뭔가 절크 주니어를 보는 것 같았어요, 진짜로. 그리고 이게 유닛 무대가 아니라 단체 무대잖아요. 그렇죠. 근데 단체 무대인데 이 각뿐만 아니라 속도감까지 이렇게 맞는 것과 뭐라 해야 되지? 근데 단체 무대인데 그렇게 군무도 잘 맞고 개개인이 너무 잘 살고 저는 그 뭐라 해야 되지? 세계 대회 보는 것 같았어요, 진짜로. 너무 재밌어요. 진짜 너무 좋았어요, 진짜로. 엄청난 극찬을 해주셨다, 진짜. 아니 저번 라운드 때도 다른 사람들이 그냥 미국 대회를 보는 것 같았대. 우리 무대 보고 단체 무대. 네, 저스트 절크는 뭐 굳이 이야기 안 해도 요즘 완전 대세 댄스 팀으로 많이들 알고 계시잖아요. 네. 저도 이 친구들의 퍼포먼스를 보면서 와 이렇게도 할 수 있구나 이런 감동도 받을 때가 있는데 오늘 이 무대를 저는 이 음악 자체를 굉장히 좋아해요. 마스크 OST에 나오는 이 음악을. 네. 그리고 이 음악을 과연 어떻게 살릴까 이렇게 봤었는데 너무나 그 찰진 구성과 에너지 있는 무대 그리고 구성력이 굉장히 좋았어요. 그 일사불란하게 막 움직이는 정말 이 저스트 절크만이 할 수 있는 네. 구성이 아닐까라는 생각을 했고 하지만 조금 아쉬웠던 점이 네. 구성이 정말 좋았는데 그 구성을 뒷받쳐 줄 만한 포인트 안무가 좀 없지 않았나라는 생각을 했어요. 네. 그래서 어쨌든 뭐 세계 수준의 저스트 절크 팀이기 때문에 긴 말은 안 하겠습니다. 잘 봤습니다. 네, 감사합니다. 네. 제이 블랙 심사위원 평을 한번 들어보겠습니다. 저크 손이 정말 많이 간 친구들로 보여요. 네, 정말 마지막 무대에서는 저크 냄새가 굉장히 많이 났어요. 그래서 굉장히 보기 좋았고 구성의 흐름도 너무 좋았고요. 그러니까 구성이 보통 우리가 막 퍼포먼스 하다가 자리 바꾸고 춤추고 자리 바꾸고 춤추고 해서 자리 바꿀 때는 춤으로 생각을 안 하는 친구들이 많아요. 근데 저 그거 굉장히 싫어하거든요. 왜 무대에서 무대를 진행하고 있고 춤을 추고 있는데 왜 갑자기 이동할 때는 그냥 이동해서 춤을 춰요? 저는 그거 별로 안 좋아하거든요. 물론 그걸 좋아하시는 분은 있으시겠지만 근데 오늘은 그런 부분이 없었어요. 구성부터 계속 춤으로 끌고 가면서 컨셉 에너지를 계속 끌고 가고 제가 몰입해서 빠져나오지 못하게 여러분이 계속 무대를 이끌어 갔었고 의상 그리고 컨셉 부합됨 거기에 부합됨 이제 분위기나 표정들 있죠. 그것도 계속 너무 잘 끌고 가줘서 그것도 너무 좋았고요. 하나 아쉬웠던 건 뭐냐면 사실 아마 아쉽다고 하기도 뭐한데 태건 군이 물론 이제 컨셉이 마스크는 아니잖아요. 이제 행복을 얘기를 한 건데 음악이 너무 제가 마스크 영화를 너무 좋아해서 태건 군이 아예 짐 캐리 역할을 했었어도 너무 좋았을 것 같은 그런 느낌이 없지 않아 있었어요. 아예 초록색 마스크를 쓰고 그래서 그냥 그런 상상을 조금 해봤고 제가 가장 좋아하는 합이 그동안에 여러분이 보여줬던 무대 중에서 가장 베스트였던 것 같습니다. 수고하셨습니다. 극찬이 쏟아집니다. 네. 자, 우리 우진 군 어떻게 보셨습니까? 춤 안에 이제 나레이션으로 이제 퍼포먼스를 시작한 건 너무나도 신선했던 것 같아서 정말 좋게 봤고요. 그리고 스킬이나 뭐 디테일, 리듬, 그 조합 구성 이런 거는 뭐 말할 거 없이 너무 연습을 많이 하신 게 보여서 너무너무 좋게 봤습니다. 그리고 음악과 이 신나는 음악들과 이제 표정과 또 이 춤이 혼연일체가 돼가지고 이제 너무너무 이게 조화가 잘 어울렸던 그런 무대였던 것 같습니다. 너무 잘 봤습니다. 네, 감사합니다. 자, 우리 하이동 씨. 저는 되게 무대를 보면서 굉장히 많이 짜증이 났어요. 에? 짜증이 좀 많이 났어요. 왜요? 너무 잘해서 계속 보고 싶은데 자꾸 심사평을 해야 되니까 너무 잘해서 계속 보고 싶은데 자꾸 심사평을 해야 되니까 하이동 저는- 씨의 저런 표현은 지금 처음입니다. 진짜 한 명만 계속 100점 분석을 받아, 해야 진짜. 되잖아요. 그렇죠. 너무 불행한 거예요. 저한테는 이 공연이 행복이라는 주제를 가지고 한 공연인데 네. 그런 에너지가 너무 느껴지지만 저도 같이 행복하고 싶은데
그러지 못했어요. 이거 적느라고 금요일 심사평을. 밤 11시 본방을 확인하시면 그러니까 느끼실 수 있을 겁니다. 아, 예, 너무 많아요. 제가 칭찬해드릴 게 너무 많은데 그 중에서 또 대사와 음성을 이용해서 처음에 시작을 해서 기대감을 증폭시켜줬어요. 그 기대감 이상의 모습을 이후에도 많이 보여주셨고, 그리고 저스트 저크 팀에 이 정도의 그 합이 맞는 무대를 만드는 것도 힘들지만 이만큼의 무대를 따라와줘서 이렇게 완벽하게 해주는 여러분들 굉장히 멋있게 잘 봤습니다. 수고하셨습니다. 우리 하이동 심사위원의 최대 지금 극찬이 아니었나 싶습니다.